హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు పీటూస్ కుకింగ్ ఛానల్. ఈరోజు మనం ప్రస్తుత మహమ్మారి అయిన కరోనాను సమర్థంగా ఎదిరించి ఇటు పిల్లలకు అటు పెద్దలకు రోగనిరోధక శక్తిని పెంచే ఐరన్, కాల్షియం మరియు ప్రోటీన్స్ పుష్కలంగా లభించే శనగలతో 2 టైప్స్ ఆఫ్ సింపుల్ అండ్ టేస్టీ ఈవినింగ్ స్నాక్స్ ఎలా ప్రిపేర్ చేయాలో తెలుసుకుందాం. దీనికోసం ముందుగా శనగలను ఒక గిన్నెలో తీసుకొని నీళ్లు పోసి కనీసం 4 గంటలు నానబెట్టుకోవాలి. అలా 4 గంటలు నానబెట్టిన శనగలను శుభ్రంగా కడిగి ప్రెషర్ కుక్కర్లో వేసుకోవాలి. అలా వేసుకున్న శనగల్లో 1/2 టీ స్పూన్ సాల్ట్ వేసి నీళ్లు పోసుకొని మూత పెట్టేసుకొని హై ఫ్లేమ్లో 5 విజిల్స్ వచ్చే వరకు ఉడికించుకోవాలి. ఇప్పుడు మనం చూసినట్లయితే శనగలు పర్ఫెక్ట్గా ఉడికిపోయాయి. ఫస్ట్ స్నాక్కి కావాల్సిన పదార్థాలు ఎండుమిర్చి, కరివేపాకు, ఒక వెల్లుల్లిపాయ, ఆవాలు, జీలకర్ర, శనగపప్పు. ముందుగా మనం వెల్లుల్లిని దంచి పక్కన పెట్టుకోవాలి. ఆ తర్వాత ఒక బాండలు తీసుకొని అందులో ఆయిల్ 1.5 టేబుల్ స్పూన్ ఆయిల్ వేసి మొదటిగా అది కాగాక కరివేపాకు వేసి వేయించుకోవాలి. ఆ కరివేపాకు ఒక మంచి రంగు వచ్చిన తర్వాత వాటిని తీసి పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే బాండల్లో అదే ఆయిల్లో ఎండుమిర్చి, మనం ఆల్రెడీ రెడీగా పెట్టుకున్న ఎండుమిర్చి వేసి వాటి కలర్ చేంజ్ అయ్యేదాకా వేయించుకోవాలండి. ఆ విధంగా వేయించుకున్న వాటిని కూడా తీసి పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే దాంట్లో మనం ఆల్రెడీ దంచి పెట్టుకున్న వెల్లుల్లిని వేసి పచ్చిదనం పోయేదాకా వేయించి ఆ తర్వాత అందులోనే కొంచెం జీలకర్ర అలానే కొంచెం ఆవాలు వేసి ఫ్రై చేయాలి. ఇప్పుడు ఇందులో చిటికెడు సాల్ట్ వేసుకొని మనం ఆల్రెడీ ఉడకబెట్టిన శనగలను కూడా వేసుకొని బాగా వేయించుకోవాలి. మనం శనగల్లో ఆల్రెడీ ఉడకబెట్టేటప్పుడు సాల్ట్ వేసామండి. సో ఇప్పుడు కొంచెం పైకి టేస్ట్కి సాల్ట్ వేస్తే సరిపోతుందన్నమాట. ఇప్పుడు అందులోనే మనం ముందుగానే ఫ్రై చేసి పెట్టుకున్న ఎండుమిర్చి అండ్ కరివేపాకు వేసి మళ్ళీ ఒక్కసారి వేగనివ్వాలి. చివరిగా ఇందులో ఒక చిటికెడంత కారం అట్లా వేసి ఇంకొకసారి దాన్ని అలా వేయించి సర్వ్ చేసుకుంటే మన ఫస్ట్ స్నాక్ రెడీ అయిపోయింది. చాలా సింపుల్గా ఉంది కదండి. ఇది చాలా హెల్దీ అండ్ అందరికీ కూడా చాలా నచ్చుతుంది. సో దీన్ని మనం సర్వ్ చేసేసుకుందాం. మన సెకండ్ స్నాక్లోకి వెళ్ళిపోదాం. ఒక గిన్నెలో మనం ఉడకపెట్టుకున్న శనగలు తీసుకొని అందులో కట్ చేసి పెట్టుకున్న ఒక ఫుల్ ఆనియన్ వేసేసుకొని అందులో చిటికెడంత ఉప్పు, దాంతోపాటు చిటికెడంత కారం అండ్ ఇందులో ఇంకొక ఇంగ్రీడియంట్ ఏంటంటే చాట్ మసాలా, చిటికెడు చాట్ మసాలా వేసేసుకొని చివరిగా 1/2 చెక్క నిమ్మకాయ దాన్ని అందులోకి పిండుకొని ఒక స్పూన్ తీసుకొని ఇవన్నీ చక్కగా ఆ శనగలకి పట్టేలాగా ఒకసారి మంచిగా కలుపుకోవాలి. దీన్ని మనం కొత్తిమీరతో సర్వ్ చేసేసుకున్నాం అనుకోండి, మన సెకండ్ స్నాక్ కూడా ఈజీగా ప్రిపేర్ అయిపోయింది. చూసారు కదండి, 2 హెల్దీ స్నాక్స్ శనగలతో. మీరు తప్పకుండా ట్రై చేయండి. అండ్ మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. Thank you for watching our channel. Thank you.